음. 아니, 여러분들 지금 우리 종합반 친구가 좋은 질문을 줬는데요. 2차 종합반입니다. 올해 제가 민소 특허 위주로 하라고는 했어요. 민소는 정말 우리 최영덕 박사님 거 잘 외워야 되고 GS까지도 바로바로 외워주세요. 그다음에 특허는 진짜 사례진드 부분 농담이 아니야. 진짜로 올해 다 외워놔야 돼. 그렇게 하는데 상표 선택을 아예 안 하라는 게 아닙니다. 민소 특허를 월화수목금이 메인 나는 한 4일 계획 잡는 것도 추천을 해요. 월화수목을 메인으로 가면 금토일에 상표하고 우리 친구는 이제 저작이니까 상표 저작을 간단히는 난 봐줬으면 좋겠다. 민소 특허만큼은 아니어도 정리는, 그러니까 민소 특허는 올해 12월까지 외우셔야 되고요. 상표 저작은 정리 정도 했으면 좋겠어요. 그래도 균형 있게 공부를 해야지. 대다수 친구들이 하루 종일 민소만 하는데요. 그러면은 총점이 안 나옵니다. 총점 올리셔야 돼요. 총점. 나는 좀 했으면 좋겠는데. 근데 이제 우리 이한결 변호사가 개강을 늦게 하잖아. 예, 예. 작년 걸 들어야지. 작년 아니, 작년 거니까 올해 거. 예, 예. 음. 우리 이한결 변호사 기본 강의 해놨잖아요, 그렇죠? 예. 음. 또 뭐 질문 있어요? 네, 지금 2차 종합반 상담 영상 이제 오랜만에 올리네요. 아, 그리고 저는 음. 이렇게 상표보다 음. 그러니까 저는 3개를 가져가려고 했거든요. 4개 다 못할 것 같아서 저작을 하려고 했다가 최근에 이제 상표가 점수가 최근이라기보다는 이번에 점수가 높게 나왔잖아요. 올해 좀 유독 잘 줬지. 네, 그래가지고 경향성이 특허랑 저작 아니 특허 상표 민소법 다 고르게 주는 경향인가 싶어서 저작 말고 상표를 먼저 하려고 하거든요. 그래서 아, 근데 나는 그걸 이제 해줄 말이 많은데요. 왜냐면 우리가 이제 출제위원 교수님도 모시고 예, 또 채점하신 강사님도 모셨거든요. 지금 강의는 아직 안 하고 계시는데 우리 변리사님. 예, 근데 비하인드를 다 들었어. 예. 그래서 그거는 내가 따로 얘기해 줄게요. 동영상으로 제가 죄송한데 얘기를 드릴 수가 없고요. 제가 그 채점위원분들 비하인드를 잘 들었습니다. 근데 이것만 말씀을 드릴게요. 올해 상표를 잘 줬다고 내년 상표 잘 주는 게 아니에요. 예를 들어서 같은 채점자가 가면 비슷할 수 있어요. 근데 같은 채점자가 아니면 그렇게 생각하시면 큰일 납니다. 이 차는 주관적 채점이기 때문에 완전 진짜 채점자에 따라 점수가 말이 안 되죠. 말이 안 되는 게 이 차예요. 그래서 난 그렇게 하면 안 돼. 근데 비하인드를 나중에 얘기해 줄게요. 그렇게 하면 안 돼. 그래서 올해 상표가 잘 나왔다고 상표 먼저 해야지, 이거는 좀 아닌 것 같아. 그 채점장님이 내년에 안 들어가면 말짱깡이야. 그거보다도 그냥 약한 거 먼저? 약한 거. 그거 당연한 거거든. 예, 그래서 상표 저작 둘 중에 약한 거 먼저. 예. 근데 보통은 저작이 양이 적기 때문에 저작을 제일 쉬워하긴 하거든요. 그러면 상표 먼저지. 또 있어요? 딱히 없어요. 딱히 없어? 너무 짠. 아니야. 네, 또 2차 종합반 동영상 영상 공유할 거 있으면 제가 찍어서 올려드리겠습니다.